अभिवृद्ध्यर्थं सकलसम्पत्समृद्ध्यर्थं समस्तमङ्गलावाप्त्यर्थं श्री सीतालक्ष्मण समेत श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवोत्तमस्य भद्राचल सीतालक्ष्मण समेत श्रीरामचन्द्रस्वामिनः संवत्सर प्रयुक्त वसन्तपक्ष नवाह्निकध्वजारोहण तिरुकल्याण महोत्सवाख्ये कर्मणि आह्निक तृतीय दिवसे श्रीरामचन्द्र श्रीरामनवमी दिव्य कल्याण महोत्सवं करिष्ये। అంతా ఒకసారి చెప్పండి. శుక్లాంబరధరం శుక్లాంబరధరం విష్ణుం విష్ణుం శశివర్ణం శశివర్ణం చతుర్భుజం చతుర్భుజం ప్రసన్నవదనం ప్రసన్నవదనం ధ్యాయేత్ ధ్యాయేత్ సర్వ సర్వ విఘ్నోప విఘ్నోప శాంతయే శాంతయే యస్య ద్విరద వక్త్రాద్యాః పారిషద్యాః పరశతం పరశతం విఘ్నం విఘ్నం నిఘ్నంతి నిఘ్నంతి సతతం సతతం విష్వక్సేనం విష్వక్సేనం తమాశ్రయే తమాశ్రయే శ్రీ భగవదాజ్ఞయా భగవత్కైంకర్య రూపం భగవత్కైంకర్య రూపం. మీ అందరూ కూడా మీ గోత్రం చెప్పుకోండి. అంతా కూడా గోత్రస్య గోత్రస్య నామధేయస్య నామధేయస్య సకుటుంబస్య సకుటుంబస్య సపరివారస్య పరివారస్య క్షేమ క్షేమ స్థైర్య స్థైర్య ధైర్య ధైర్య వీర్య వీర్య విజయ విజయ అభయ అభయ ఆయుః ఆరోగ్య అభివృద్ధ్యర్థం అభివృద్ధ్యర్థం ధర్మార్థ ధర్మార్థ కామమోక్ష కామమోక్ష చతుర్విధ చతుర్విధ ఫల ఫల పురుషార్థ పురుషార్థ సిద్ధ్యర్థం సిద్ధ్యర్థం ఆధ్యాత్మిక ఆధ్యాత్మిక ఆధిదైవిక ఆధిదైవిక ఆధిభౌతిక ఆధిభౌతిక తాపత్రయ తాపత్రయ ఉపశాంత్యర్థం ఉపశాంత్యర్థం శ్రీ భద్రాచల శ్రీ భద్రాచల శ్రీరామచంద్రస్వామినః శ్రీరామచంద్రస్వామినః కటాక్షద్వారా కటాక్షద్వారా సర్వాభీష్ట సర్వాభీష్ట సిద్ధ్యర్థం సిద్ధ్యర్థం శ్రీరామనవమి శ్రీరామనవమి తిరుకల్యాణోత్సవం తిరుకల్యాణోత్సవం ఆచార్య ఆచార్య శ్రీహస్తేన శ్రీహస్తేన కరిష్యే కరిష్యే. అస్మిన్ అస్మిన్ భారతదేశే భారతదేశే వర్తమానానాం సనాతన ధర్మ అవలంబీనాం సర్వాసాం ప్రజానాం సర్వేషాం ప్రాణినాం చ సర్వేషాం ప్రాణినాం చ అస్మిన్ భారతదేశే అస్మిన్ భారతదేశే విద్యమానానాం విద్యమానానాం వైదికానాం వైదికానాం పాలకానాం పాలకానాం కర్షకానాం కర్షకానాం కార్మికానాం చ కార్మికానాం చ ఆయురారోగ్య ఐశ్వర్యాభిబల సిద్ధ్యర్థం ఆయురారోగ్య ఐశ్వర్యాభిఫల సిద్ధ్యర్థం లోక కళ్యాణార్థం లోక కళ్యాణార్థం ఏవం జైనుల గోత్రోద్భవస్య యనుమల రేవంత్ రెడ్డి నామధేయస్య గీతా నామ ధర్మపత్ని సమేతస్య కుటుంబస్య అచ్యుత గోత్రోద్భవస్య భట్టి విక్రమార్క నామధేయస్య నందినీ నామ ధర్మపత్ని సమేతస్య కుటుంబస్య పదునోళ్ళ గోత్రోద్భవతి మురళీధర్రావు నామధేయస్య కొండా సురేఖ నామ ధర్మపత్ని సమేతస్య ఉల్లుట్ల గోత్రోద్భవస్య శ్రీనివాసరెడ్డి నామధేయస్య మాధురీ నామ ధర్మపత్ని సమేతస్య మామిళ్ళ గోత్రోద్భవస్య తుమ్మల నాగేశ్వరరావు నామధేయస్య భ్రమరాంబ నామ ధర్మపత్ని సమేతస్య కుటుంబస్య అత్ర స్థితానాం సమస్త భక్తజనానాం ఆయురారోగ్యైశ్వర్యాభివృద్ధ్యర్థం భద్రాచల శ్రీ సీతాలక్ష్మణ సమేత శ్రీరామచంద్ర స్వామినః తిరుకల్యాణ మహోత్సవం కరిష్యే. ఆదౌ తదంగత్వేన నిర్విఘ్నేన పరిసమాప్త్యర్థం శ్రీ విశ్వక్సేనారాధనం కరిష్యే. తదంగ ప్రాణ ప్రతిష్ఠాం కరిష్యే. ప్రస్థమాత్ర దండలోపరి పద్మం విలిఖ్య తదుపరి కూర్చం సంస్థాప్య కూర్చే సూత్రమతీ సమేత. श्री विश्वक्सेनं समावाह्य ॐ असुनीते पुनरस्मासु चक्षुः पुनः प्राणमिह नो देहि भोगम् ज्योक्पश्येम सूर्यमुच्चरन्तमनुमते मृळया नः स्वस्ति अमृतं वै प्राणाः अमृतमापः प्राणानेव यथास्थानमुपक्वयते। ॐ भूः विश्वक्सेनमावाहयामि। ॐ भुवः विश्वक्सेनमावाहयामि। ॐ शिवः विश्वक्सेनमावाहयामि। ॐ भूर्भुवस्सुवः विश्वक्सेनमावाहयामि। ध्यानं विश्वक्सेनं सकलविबुधप्रौढसैन्याधिनाथं मुद्राचक्रे करयुगधरे शङ्खदण्डौ दधानं मेघश्यामं सुमणिमकुटं पीतवस्त्रं शुभाङ्गं ध्यायेद्देवं विजिततनुजं सूत्रवत्या समेतं यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्शदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। विश्वक्सेनं चतुर्बाहुं शङ्खचक्रगदाधरं आसीनं तर्जनीहस्तं विश्वक्सेनं तमाश्रये। श्रीमते विश्वक्सेनाय नमः। आवाहयामि। आसनं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तेषु अर्घ्यं समर्पयामि। मुखे शुद्ध आचमनीयं समर्पयामि। औपचारिक स्नानं। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वश्यवतमोरसस्तस्य भाजयते हनः उशतेरिव मातरः तस्मा अरङ्गमामवो यस्य क्षया गजिन्वथा आपो जनयथा च नः। श्रीमते विश्वक्सेनाय नमः। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रम् ॐ युवं वस्त्राणि पीवसावसाधे युवोरच्छिद्रामन्तवो हसर्गाः अवातिरतमृतानि विश्वा रतेन मित्रा वरुणा सचेथे। श्रीमते विश्वक्सेनाय नमः। वस्त्रयुग्मं समर्पयामि। उत्तरीयं समर्पयामि। ऊर्ध्वपुण्ड्रान् धारयामि। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। श्रीमते विश्वक्सेनाय नमः। ऊर्ध्वपुण्ड्रान् धारयामि। यज्ञोपवीतम् ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्र्यं प्रजमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु। श्रीमते विश्वक्सेनाय नमः। यज्ञोपवीतार्थमक्षतान् समर्पयामि। दिव्यश्रीचन्दनम् ॐ गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्। श्रीमते विश्वक्सेनाय नमः। दिव्यश्रीचन्दनं समर्पयामि। पुष्पम् ॐ आयनेते परायणे दूर्वा आरोहन्तु पुष्पिणीः पुण्डरे एकानि समुद्रस्य गृहा इमे। श्रीमते विश्वक्सेनाय नमः। पुष्पं समर्पयामि। धूपम् ॐ हामनन्ताय कालाग्निरूपाय जगद्धूमसुगन्धिने सर्वगन्धवाहाय नमः स्वाहा। ॐ जितन्ते दक्षिणतो वृषभ एधि हव्यः इन्द्रो जयाति न पराजयाता अधिराजो राजसुराजयाति। श्रीमते विश्वक्सेनाय नमः। धूपमाग्रापयामि। दीपं सन्दर्शयामि। ओमुद्दीप्यस्व जातवेदो बघ्नन्निरृतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दश। भद्राद्रिराम गोविन्द गोविन्द। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। पुष्पैः अक्षतैश्च पूजयामि। ॐ सूत्रवत्या समेताय नमः। ॐ सेनेशाय नमः। ॐ सर्वपालकाय नमः। ॐ विश्वक्सेनाय नमः। ॐ चतुर्बाहवे नमः। ॐ शङ्खचक्रगदाधराय नमः। ॐ शोभनाङ्गाय नमः। ॐ जगत्पूज्याय नमः। ॐ नेत्रहस्तविराजिताय नमः। ॐ पद्मासनसुसंयुक्ताय नमः। ॐ किरीटिने नमः। ॐ मणिकुण्डलाय नमः। ॐ मेघश्यामाय नमः। ॐ पीतवाससे नमः। ॐ तप्तकाञ्चनभूषणाय नमः। ॐ करिवक्त्राय नमः। ॐ महाकायाय नमः। ॐ निर्विघ्नाय नमः। ॐ दैत्यमर्धनाय नमः। ॐ विशुद्धात्मने नमः। ॐ ब्रह्मज्ञानपरायणाय नमः। ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। श्रीमते विश्वक्सेनाय नमः। नानाविधपरिमळपत्रपुष्पाणि समर्पयामि। यथा भागशः बहुबीजफले निवेदयामि। प्रोक्ष्या परिशिच्या निवेद्य। ॐ देवस्य त्वा सवितः प्रसवेऽश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां निरवपन् गृहाण स्वाहा। मध्ये मध्ये उदकपानीयं समर्पयामि। उत्तरापोषणं समर्पयामि। हस्तौ पादौ च प्रक्षालयामि। ताम्बूलं समर्पयामि। सुवर्णदिव्यमन्त्रपुष्प दक्षिणान् समर्पयामि। ॐ विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात्। अनया ध्यानावाहनादि षोडशोपचार पूजया आवाहित श्री विश्वक्सेनः सुप्रीतः सुप्रसन्नो वरदो भवतु। उत्तरे शुभकर्मण्य विघ्नमस्ति भवन्तो महान्तो गृह्णन्तु। उत्तरे शुभकर्मण्य विघ्नमस्तु। विश्वक्सेन। प्रसादं शिरसा गृह्णन्तु। विश्वक्सेन प्रसादं च शिरसा धारयेत् सुधेः। सैनिकाधीशमारम्भेति विचक्षणः। एवं पूजां समाप्याथ यज्ञेनोद्वासनं चरेत्। ॐ यज्ञेन यज्ञमगजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः। उत्सवे शोभनार्थं च पुनरागमनाय च सर्वेषु कालेषु समस्तदेशेष्वशेषकार्येषु तदेश्वरेश्वरः भगवाननादिर्ममास्तु माङ्गल्यभिवृद्धये हरिः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणभाजनं यत्र जागते नित्यं प्रजामि शरणं हरिम्। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्। तेषां हृदयस्थो भगवान् मङ्गलायतनो हरिः। लाभस्तेषां जगस्तेषां कुतस्तेषां పరాభవః। తేషామిందేవరస్యామో హృదయస్థో జనార్దనః। అంతా ఒక్కమారు నమస్కారం చేసి చెప్పండి. ఆపదాం అపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. శ్రీరామాయ నమః, శ్రీమతే రామానుజాయ నమః. సంకల్పించినటువంటి కార్యం నిర్విఘ్నంగా జరగాలని విశ్వక్సేన ఆరాధన అనేటువంటి కార్యక్రమాన్ని నిర్వహించారు. ఇతరత్రా మనం చూస్తే గణపతిని పూజిస్తారు ఏ విఘ్నాలు కలగకుండా. శ్రీ వైష్ణవ సంప్రదాయంలో విష్ణు పారిషదుడైనటువంటి విశ్వక్సేనుణ్ణి ఆరాధించిన తర్వాతే విష్ణు సంబంధమైనటువంటి ఏ పూజనైనా సరే ఆరంభించడం జరుగుతుంది. ఎలాగైతే మనకిక్కడ ఒక ఏర్పాటు చేసిన తర్వాత చీఫ్ వచ్చి మొత్తం అంతా చెక్ చేసి ఇక్కడ పరిస్థితులన్నీ బాగానే ఉన్నాయి అని చెప్పేసి ఎలాగైతే నిర్ధారించి సర్టిఫై చేస్తారో, అలాగే ఇక్కడ జరిగేటువంటి కార్యక్రమం నిర్విఘ్నంగా కొనసాగటం కోసం విశ్వక్సేనుణ్ణి ఆరాధించి విష్ణుమూర్తి యొక్క సైనాధ్యక్షుడైనటువంటి ఆయన ఇక్కడికి వచ్చి చేస్తాడు. విశ్వమంతా వ్యాపించినటువంటి సైన్యం ఎవరికైతే ఉందో ఆయనకే విశ్వక్సేనుడు అని పేరు. ఒకసారి విష్ణులోకంలో ఉన్న సందర్భంలో దేవతలు రాక్షసులు యుద్ధం చేస్తున్నారుట. ఆ సందర్భంలో దేవతలందరూ ఓడిపోతున్నటువంటి సందర్భంలో అందరూ వచ్చి విష్ణుమూర్తిని శరణు వేడితే ఆ సందర్భంలో కుముదుడు అనేటువంటి ఒక పారిషదుడు వస్తాడు. అయ్యా, ఇంత దానికి మీరు వెళ్ళాలా, నేను వెళ్ళి ఆ కార్యాన్ని నిర్విఘ్నంగా పరిసమాప్తి చేసి వస్తాను అని చెప్పి దేవతలందరికీ కూడా జయాన్ని చెట్టిపెట్టాడు. ఆ సందర్భం నుంచి అప్పటి నుంచి ఆయన విశ్వక్సేనుడి యొక్క పదవిని పొందటం జరిగింది. యస్యద్విరదవక్త్రాద్యాః పారిషద్యాః పరశ్యతం అని చెప్పినట్లుగా ఆయనకున్నటువంటి సైన్యం మొత్తం కూడా కరిముఖులు, మొత్తం ఏనుగు ముఖం ఎలాగైతే ఉంటుందో అలాంటి వారందరూ కూడా ఆయన సైన్యంలో ఉంటారుట. ఈ జరిగేటువంటి కళ్యాణం ఎటువంటి విఘ్నాలు లేకుండా ఉండటం కోసం అటువంటి విశ్వక్సేనుణ్ణి ఆరాధించడం జరిగింది. తదుపరి పుణ్యాహవాచనం అనేటువంటి కార్యక్రమాన్ని అర్చక స్వాములు నిర్వహించబోతూ ఉన్నారు. పునఃసంకల్ప్య ప్రాణాయామం కృత్వా ఓం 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 అస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య దేవదేవస్య భద్రాచల సీతా లక్ష్మణ సమేత శ్రీరామచంద్రస్వామినః వసంతపక్ష నవాన్ ధ్వజారోహణ త్రికళ్యాణ మహోత్సవాఖ్యే కర్మణి కళ్యాణద్రవ్యశుద్ధ్యర్థం స్థలశుద్ధ్యర్థం శాంత్యర్థం చ కర్మణః పుణ్యాహవాచనం కరిష్యే. స్వపురతః ధాన్యపీఠేష్వలంకృతం కుంభం నిక్షిప్య ఏషు ధావతి పవిత్రే పరిశిచ్యతే ఉక్తైర్యజ్ఞేషు వర్ధతే ఆ కలశే ఏషు ధావతి శ్యేనో వర్మ విగాహతే అభిద్రోణాకనిక్రతతు తత్కలశం గంధోదకేనాపూర్య గంధద్వారాన్ దురాధర్షాం నిత్యపుష్టాంగరేషిణీం ఈశ్వరీం సర్వభూతానాం తామిహోపహ్వయే శ్రియం. ఆపో వా ఇత్యభిమంత్రియా ఆపో వా ఇదగం సర్వం విశ్వభూతాన్యాపః ప్రాణా వా ఆపః పశవ ఆపోన్నమాపో మృతమాపః సమ్రాడాపో విరాడాపः స్మరాడాపశ్ఛందాగుష్యాపో జ్యోతిగుష్యాపో యజోగుష్యాపः సత్యమాపः సర్వా దేవతా ఆపో భూర్భువः సువరాప. ప్రతిమా కూర్చపల్లవనవరత్నాని నిక్షిప్య ఓం కాండాత్ కాండాత్ ప్రరోహంతి పరుషః పరుషః పరే ఏవానో దూర్వే ప్రతను సహస్రేణ శతేన చ యాః ఫలినీరితి నారికేళ ఫలం నిక్షిప్య ఓం యాః ఫలినీర్యా అఫలా అపుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్తానో ముంచన్త్వగుంహసః. తస్మిన్ ఓం పంపద్మాయై నమః. ओम युवा सुवासाः परिवीत आगात् समुश्रेयान् भवति जायमानः तन्धीरासः कवय उन्नयन्ति स्वाधियो मनसा देवयन्तः तस्मिन् ओम पं पद्मायै नमः इति।